สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้านและวิถีเรียบง่ายครับพี่น้องครับ ครับ สวัสดีครับ วันนี้เราได้เดินทางมาที่วัดโนนกลางอีกครั้งหนึ่งครับพี่น้องครับ เพื่อตามแนวทางในการเสี่ยงโชควันที่ 9 เมษายน 2568 นะครับพี่น้องครับ ซึ่งงวดที่แล้วก็ถือว่าพลาดไป เออ พลาดไป หลุดไป ผมขออภัยเอฟซีนำเลยครับ ขอโทษเด้อเอฟซี วันนี้เราจะมาขอสามตัวตรงๆ ครับ ปู่เวสกายทิพย์ครับพี่น้องครับ ปู่เทพกายทิพย์เนาะ ที่วัดนาโนน กับพ่อเดือนคนฝันแม่นครับพี่น้อง สวัสดีครับพ่อเดือนครับ วัดโนนกลางเนาะ สวัสดีครับพ่อเดือนครับ ครับ แล้วก็ขอสวัสดีเนาะ พี่น้องเอฟซีทุกท่านทุกคนที่ติดตามเนาะ ครับ ทางช่องวิถีชาวบ้าน ครับ ผมทางวิถีเรียบง่ายนั่นแหละ ครับผม มื้อนี้ก็ได้เดินทางมาที่วัดบ้านโนนกลาง ตำบลเมืองจันทน์ อำเภอเมืองจันทน์ จังหวัดศรีสะเกษ เพื่อจะมาขอแนวทางโชคลาภนี่แหละ ลาวพัฒนา เข้าสามตัวตรงๆ เด้อ ในงวดวันที่ 9 เนาะ วันพุธที่ 9 เมษายน 2568 ขอบารมีปู่เวสกายทิพย์ ครับ จงเปิดทางเปิดโชคลาภเนาะ ให้กับเอฟซี ให้กับเอฟซีพี่น้องผู้ที่ติดตามหรือว่าเข้ารับชมทางช่องที่นี่วิถีชาวบ้านเนาะ ต้องวิถีเรียบง่าย ครับผม ขอบารมีปู่ที่อยู่ตรงนี้ สิ่งศักดิ์สิทธิ์ดลบันดาลโชคลาภ ครับ เป็นการขอครั้งแรกของพ่อเดือน ถือว่าเป็นขอครั้งแรก ได้มาขอบารมี แล้วพ่อเดือนจะมีอะไรบ้าง มีน้ำแดง มีน้ำแดงแล้วก็นก มีดอกไม้ ดอกไม้ เนาะ ดอกไม้แล้วก็ธูปเทียน ครับ เพื่อบูชา ผ้าแดง ผ้าแดง ไปมัดตัวเลขให้ ใช่ ผ้าแดง เอา บ่เป็นหยัง บ่มี บ่มี บ่มีเนาะ ก็บ่เป็นหยัง เอาปู่เพิ่นก็ ตั้งจิตอธิษฐาน มา ไปขอพรนำกันเนาะ ขอพรไปด้วยกัน เอฟซี สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ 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 สาธุเด้อ ปู่เวสกายทิพย์ ผู้ที่ปกปักรักษา ผู้ที่ดูแลสถานที่แห่งนี้ ผู้ข้าขออนุญาต ปู่เวสกายทิพย์ จงเปิดทาง เปิดโชคลาภ ให้ผู้ข้าได้รู้แจ้งเป็นจริง ขอบารมี สิ่งศักดิ์สิทธิ์ หรือว่าภูมิวัดภูมิวาก็ดี ขอจงเปิดโชคเปิดทาง หรือว่าเปิดโชคลาภให้ผู้ข้าได้รู้แจ้งเป็นจริง ขอให้เอฟซีพี่น้องเพิ่นได้มีอยู่มีกิน ขอเพิ่งบารมีผู้รู้แจ้งเป็นจริง ผู้ฮู้แก้วตาทิพย์อยู่ตรงนี้ ผู้ข้าเองมื้อนี้ก็จะมาขอโชคลาภลาวพัฒนาในงวดวันที่ 9 ในวันพุธที่ 9 เมษายน 2568 ขอบารมี ปู่เวสกายทิพย์ ผู้รู้แจ้งเป็นจริง ผู้มีฤทธิ์มีเดช มีอำนาจ มีบารมีสูงส่ง ผู้ข้าขอบุญกุศล ผู้ข้าได้เฮ็ดได้ทำมา ก็ขอจงดลบันดาลส่งผลให้ผู้ข้าได้รับโชครับชัย ขอให้เข้าสามตัวเด้อ สามตัวสองตัว ปู่เอ้ย นายก็เปิดทาง เปิดโชคลาภให้ผู้ข้าได้ฮู้ได้เห็น ในธูปมงคล หรือว่าธูปเสี่ยงทายเล่มนี้ ผู้ข้าเองก็มาขอบารมีคือเก่ากับปู่ ปู่เวสกายทิพย์ ผู้เป็นใหญ่เป็นโตอยู่ ณ สถานที่ตรงนี้ก็ดี ผู้ข้าขอดลบันดาลโชคลาภให้ผู้ข้าได้ฮู้ได้เห็นในธูปมงคลนี้เด้อ ปู่เอ้ย ก็ได้ก็ขอบารมีสิ่งศักดิ์สิทธิ์ สาธุ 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 เปิดโชคเปิดดวง เปิดการเงินการงานเนาะ เปิดการเงินการงาน ให้พี่น้องให้เอฟซีได้มีอยู่มีกิน เฮ็ดธุรกิจ เตรียม จงประทานพรโชคลาภให้แก่ผู้ข้าเนาะ หรือว่าเอฟซี ให้ผู้ที่ในวันที่ 9 เมษายนนี้ 9 เมษายนนี้ กำเหล้าข้ามโขง กำเหล้าข้ามโขงเด้อ ปู่เวสเอ้ย ได้ผู้ข้าก็ได้มาขอเพิ่งบารมี ได้มาฮอดมาถึง เพื่อสิได้ขอโชคลาภนั่นล่ะ หลวงปู่เวสเมตตาสงสารเอฟซี พี่น้องลูกเต้าเหล่าหลาน ผู้ที่อยู่ต่างอำเภอต่างจังหวัดก็ดี นี่ก็ใกล้สงกรานต์แล้ว บุญญาณก็พอได้มีเงินค่ารถค่าเรือกลับบ้านเนาะ เพื่อมาเที่ยวเทศกาล มารดน้ำดำหัวผู้สูงอายุ สาธุ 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 พุทโธเปิด ธัมโมเปิด สังโฆเปิด ขอเปิดโชค เปิดลาภ เปิดแนวทาง หรือว่าเปิดดวง ขอให้ผู้ข้าเองจง ขอบารมีปู่เวสไกรทิพย์จงดลบันดาลโชคลาภให้แก่ผู้ข้าเด้อ ขอเขา ขอสามตัวตรงๆ สองตัวสามตัวเด้อปู่เอ้ย จะได้ขอประทานพร โปรดเมตตาสงสารเนาะ ต่อหลานพี่น้องเอฟซีทุกท่านทุกคน ผู้ที่ติดตาม ขอให้ปู่เวสไกรทิพย์จงดลบันดาลโชคลาภให้ฮู้แจ้งเป็นจริง สาธุ สาธุ ขอบารมีสิ่งศักดิ์สิทธิ์อยู่ตรงนี้ ให้พ่อเด่นทำสมาธิจัก 1 นาทีเลยครับ ขอภาวนาให้ครับ ไปขอเบาเหมือนกันครับเอฟซี ทำจิตอธิษฐานขอพรไปในกันครับพี่น้องครับ สัก 1 นาทีครับพี่น้องเอฟซีครับ มันจะครบพอดีครับพี่น้องครับ เดี๋ยว เดี๋ยวถามพ่อเด่นเนี่ยมันจะนี่ สาธุเด้อปู่ ปู่เวสไกรทิพย์เด้อ ขอเปิดทางเปิดโชคลาภให้ข้าได้ฮู้วัตถุมงคล วัตถุเสี่ยงโชคเสี่ยงทายในเรื่องนี้ ขอจงดลบันดาลสามตัวตรงๆ เด้อปู่เอ้ย สาธุ สาธุ มีในพ่อเด่น มื้อนี้ฝันดีนี่บ่ ก่อนสิมานี่ เดี๋ยวเมื่อคืนฝันดีแฮงเลย อ้าวครับพี่น้องครับ เดี๋ยวเราขอ โอ้ ฝันจนว่า ฝันว่าเฒ่าในบ้านนั่นละ คนที่อยู่ในบ้านนั่นละ อายุลาวก็ 90 กว่าปีแล้วล่ะ ครับ ยังมีชีวิตอยู่แม่นบ่ ยังมีชีวิตอยู่ แต่ลาวไปบ่ได้เท่านั้นเอง ครับ ลาวเฒ่าแฮงนะ ครับผม ลาวก็บ่ได้ไข้ได้หนาวเท่านั้น แต่อายุลาวหลาย บ่เคยฝันเห็นลาวจักเทื่อตั้งแต่พุ้นล่ะ ขนาดอยู่บ้านเดียวกันนี่นะ โอ้ แต่เมื่อคืนจั่งได้ฮู้ฝันเห็นลาวนั่น โอ้ ฝันว่าลาวมีเงินหลายแฮง มันก็แบ่งพันแบ่งหยังเป็นมัดๆ โอ้ เพิ่นแบ่งให้เมื่อคืนนี่ ยังไงเท่าใด เออ เพิ่นแบ่งให้ เพิ่นแบ่งเงินให้ ให้หลายบ่ ก็ใส่ถุงยางเอา เพิ่นมัดไว้ บ่ เนาะ ฮู้ว่าจักบาท บ่ฮู้แล้ว มีแบ่งพันก็มี แบ่งร้อยก็มีจังซี่นะ เออ ว่าเดี๋ยวสิแบ่งให้อยู่ดอก เพิ่นว่า เฒ่าพ่อใหญ่นั่นน่ะ ครับ พ่อใหญ่ในบ้านนั่นล่ะ วันนี้เพิ่น โอ้ย ว่าเพิ่นถืกเลขเด้นั่น ว่าเพิ่นถืกเลข วันนี้ถืกเลขอยู่ในหูได้หลายคักแท้ว่า โอ้ บ่ได้ว่าถืกหลายคัก แต่บ่ฮู้ว่าถืกจักบาท บ่ฮู้ แต่ว่าเงินน่ะหลายแฮง ก็เลยเพิ่นแบ่งให้เมื่อคืนน่ะ เพิ่นแบ่งให้ใช้ เพิ่นว่า เออ ใส่ถุงยางนั่นล่ะ เอาไปไว้ก่อนเด้อ เพิ่นว่า เดี๋ยวค่อยแบ่ง เดี๋ยวสิแบ่งให้ใช้อยู่ดอก เพิ่นว่า ครับผม โอ้ ว่าฝันดีแฮงเมื่อคืน หลังจากนอนเมื่อคืนนี่ล่ะ ก็เลย ก่อนสิมาขอพรครับ ก่อนสิมา ไกรทิพย์ เออ ก่อนสิมา เพื่อพ่อเด่น ฝันดี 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 ฝันว่ามีคนถืกเลขบ่ ว่าพ่อใหญ่ในบ้านนั่นล่ะ คนเฒ่านะ มันถืกเลข ว่ามันถืกเลข มันได้เงินหลาย มีแต่แบงค์พัน แบงค์ 500 มันมาใส่ถุงยางให้บักใหญ่ เออ มันใส่ถุงยาง มันมัดไว้นะ เป็นมัด เป็นมัดไว้นะ โอ้ บ่เคยฝันเห็นลาวจักเทื่อ สาธุ ให้เข้าสามตัวตรงๆ ในธูป เออ ว่าคนเฒ่านั่นก็ลาว 90 กว่าแล้วล่ะ ตอนนี้ 90 เท่าใดนี่ล่ะ แล้วก็อยู่ทุ่งนาผู้เดียวแล้ว อยู่คลองสานเขียว ครับ เดี๋ยวเฮาไปลุ้นธูป เออ จังใดก็ปู่เวท บุญบันดาล ให้ปังๆ ในธูปเล่มนี้เด้อ ปังๆ เลยเด้อ เข้ามาใกล้ๆ ครับพี่น้องครับ หนึ่งมาแล้ว หนึ่งมาแล้ว เป็นหนึ่งอะไร 19 หรือเปล่า ชัดเจนครับพี่น้องครับ 18 จะบอกว่า 18 นะครับ 18 จะได้ไม่ออกไปแล้วขึ้น เอาครับพี่น้องครับ ลุ้นไปด้วยกันครับพี่น้องครับ มื้อนี้พ่อเดือนก็มาขอโชคขอลาภ จุดธูปมงคล จุดธูปเสี่ยงทาย ขอกับปู่เวทกายทิพย์ครับพี่น้องครับ ปู่เวทกายทิพย์ ที่มีฤทธิ์เนาะ ทิพย์ตาทิพย์ โอ้โห มีแต่นั่นล่ะ ผู้เพิ่นปกปักรักษาอยู่บริเวณนี้ ครับ งามแฮง จังใดก็ขอให้เข้าตรงๆ เด้อ ทั้งงวด หลาย มาหลายมื้อหลายเป็นแล้วเนาะ มาหลายเทื่อหลายที่แล้ว ครับ นั่นล่ะ ดลบันดาลให้แน่เถาะ โชคลาภ ลูกหลานก็พลาดมางวดสองงวดแล้ว ลูกหลานก็หมดไปหลายแล้ว จังใดก็สงสารเมตตาและสงสารลูกหลาน เอฟซี ทุกคนทุกคน เออ ผู้เพิ่นติดตาม ผู้เพิ่น แม่น เขารับชมเนาะ ให้เขา เพิ่นได้รับโชครับชัย ตรงๆ เด้อ แน่เถาะ อยู่มีกินแน่ มีอยู่มีกิน มีอยู่มีกิน มีค่ารถค่ารา ขับออกขับบ้าน ส่งของกันมาหาเยี่ยมพ่อเยี่ยมแม่เนาะ ตลอดหลานเนาะ ที่อยู่กรุงเทพฯ กรุงไทยก็ดี อ๋อ บารมีปู่นั่นล่ะ ช่วงนี้เป็นช่วงเทศกาลเนาะ จังใดก็ขอบารมีปู่ทิพย์เนาะ ปู่ทิพย์ พ่อปู่เวทกายทิพย์ เออ พ่อปู่เวท ปู่เวทกายทิพย์เนาะ เอาเขียนไว้ก่อน อย่าลืม ในตัวใดเจ้ ในตัวใด นั่นไง ในกระถางน่ะ แล้วล่ะ ปู่นั่นนี่แหละตัวใดน่ะ ยังบ่ทันได้อยู่นี่ ยังไม่ได้เลย ได้ 12 ตรงกันกับเจ้บ่ ฮะ ตรงกัน เจ้ได้ตัวใด 774 774 ครับพี่น้องครับ แฟนพันธุ์แท้ แฟนเอฟซีพันธุ์แท้ครับพี่น้องครับ เอฟซีพันธุ์แท้ ธูปได้ จุดธูปมงคลได้ 774 ค่ะ กับสามตัวงามแฮงครับพี่น้องครับ จังใดก็ฝากไว้อีกหนึ่งตัวเนาะ ซึ่งมาพ้อกันโดยบังเอิญครับพี่น้องครับ บ่ได้นัดไปนะ สายบุญ ไม่ได้นัด สายบุญมาเจอกันนะครับพี่น้องครับ นี่ละ ที่เข้าสามตัวตรงๆ นี่ละ ลุ้นเลขธูปตัวที่สามต่อไปครับพี่น้องครับ ตอนนี้ได้สองตัว 1 กับ 2 ครับพี่น้องครับ ถือว่าปู่ให้ ปู่ใจเย็นแฮงมื้อนี้ ครับ ธูปไหม้สาย ไหม้สาย ทุกครั้งจะเร็วมากเลย แต่วันนี้ปู่น่าจะให้เน้นๆ แม่นบ่พ่อเดือน ปู่น่าจะให้เน้นๆ ให้ละ เพราะว่าปู่มัน บ่ไหม้สายแฮง บ่เร็วเลย ปู่เวท ปู่เวทกายทิพย์ ปู่มันแจ้งเป็นจริงอะล่ะ ปู่เป็น เปิดทางโชคลาภให้แน่เด้อปู่เอ้ย เปิดทางโชคลาภให้พี่น้อง ให้เอฟซี ผู้เพิ่น ติดตามกันเนาะ ผู้ที่ติดตาม ว่าจะได้ตัวไหน กันเนาะ พ่อเดือนว่าตัวที่สามเป็นตัวไหน ยังบ่ทันออกมานี่ คัน เดือนคิดว่าเลขอะไรครับ คันตกมักก็ว่าห้าแล้ว แต่มันสิเป็นจังได๋บ่ฮู้เนาะ เพราะว่าก็มักห้านะ ตัวที่สาม พ่อเดือนมักเลขห้าครับพี่น้องครับ ตัวที่สาม ตรง สิแม่นละบ่ก็บ่ฮู้เนาะ แต่ว่าความมักในใจนะ บ่แม่นห้าอีหลีแล้วบ่ น่าจะเป็นไปได้เด้นี่ ไม่เจ็ดก็ห้า ห้า ตรงห้ากับตรงกับ ซองละล้านแล้ว เจ็ดตัว มันจะมีเจ็ด เอามาเจ็ดติ ผมว่านะ หมายไม่ทันหมดเนาะ บอกบ่ถืกหรอก ให้คิดว่ามักห้า แต่ว่า ปู่เวสกายทิพย์ เจ็ด ตรงเป๊ะเลยใช่ไหม เจ็ดแน่นอนล่ะ แม่นคักๆ เนาะ เจ็ดน่ะ เดี๋ยวมันออกไปสาม ให้มันเบิดก่อน เอามาก่อนเนาะ เจ็ด เจ็ด ถือว่าวันนี้ไม่ช้าเนาะ ครับ สายให้ แกจะให้แบบเน้นๆ เลยเนี่ย อย่าพิถีพิถันนะ ใช่ ตัวเราไม่ดีแล้วเนาะ เป็นยังไงเนาะ เป็นยังเนาะ ค่อยชัดเจนแล้วพี่น้องครับ ชัดเจนแล้วครับ เออ เจ็ดแล้วนะ เจ็ดแท้นะ ครับ เดี๋ยวยังไงเดี๋ยวชัดเจนนะครับพี่น้องครับ ตัวเลขในธูป 127 ครับพี่น้องครับ แล้วยังไงเดี๋ยวให้พ่อเดือนสรุปให้กับเอฟซีให้ฟังอีกครั้งหนึ่ง ตามครับพี่น้องครับ ติดตามนะครับพี่น้องครับ หลังจากพ่อเดือนจุดธูปเสี่ยงทายจุดธูปมงคลของปู่เวสกายทิพย์ครับเรียบร้อยแล้ว ขอให้พ่อเดือนสรุปให้กับเอฟซีได้รับทราบเลยอีกครั้งหนึ่ง เชิญครับพ่อเดือนครับ ครับ ก็ขอสวัสดีเนาะ เอฟซีทุกท่านทุกคน ผู้ที่ติดตามมาโดยตลอด มื้อนี้ก็ได้มาจุดธูปขอโชค หรือว่าขอบารมีปู่เวส ครับ กายทิพย์ ผู้เป็นยิ่งใหญ่อยู่ ณ ตรงนี้เนาะ ผู้เพิ่นดูแลสถานที่ตรงนี้ ปกปักรักษา ก็ได้ ครับ จุดธูปมงคลเพื่อขอโชคลาภ ก็ได้ตัวเลข 127 เนาะ 127 ผมก็เลยตัดให้ 27 สองตัวนี้ แล้วก็ 17 ตัวนี้เนาะ 17 แล้วก็ 12 เนาะ หนึ่ง ครับ ครับผม เพราะว่าเลขตัวนี้ก็ มันก็ถืกกันกับเลขของปู่คนเล็กเนาะ ที่ว่าผ่านมาบ่ออกนะ ครับ ที่ว่ายังได้ ปู่คนเล็กนะ ได้ตัวไหน 124 ได้ 742 นะ เออ 742 742 แล้วก็ตัด 72 27 ก็ได้คือกันเนาะ ครับ เพราะว่า มันตรงกันกับปู่คนเล็ก ปู่คนเล็กนี่ส่วนมากจะออกตามหลัง เออ ส่วนมากมันสิบ่ออกมื้อขอ มันสิไปถัดไปอีกงวดหนึ่ง แต่มื้อนี้มาขอกับปู่เวสกายทิพย์นี่ต้องวันที่ มื้อนี้ 9 วันที่ 9 นี่ ข้ามเดือนเนาะ ครับ ในการเข้าสามตัวตรงๆ เข้าสามตัวเด้อปู่เอ้ย ตรงนี้ก็ดลบันดาลให้แน่เถาะ ให้เอฟซี พี่น้องเฮาได้อยู่ได้กิน พอมีใช้มีสอย พ่อเดือนให้พรอีกทีนะครับ ก็สาธุ สาธุเด้อ บารมีปู่เวสกายทิพย์ ที่อยู่ตรงนี้เนาะ ณ สถานที่ตรงนี้ ตลอดทั้งท้าวเวสสุวรรณ หรือว่าพญานาคราชศรีตระกูลก็ดี พร้อมทั้งเจ้าวัดเจ้าวา ภูมิวัดภูมิวาก็ดี เพื่อข้าขอบารมีสิ่งศักดิ์สิทธิ์ จงดลบันดาลโชคลาภให้พี่น้อง ให้เอฟซีเฮาได้รับโชครับชัย ในลาวพัฒนา ในงวดวันที่ ในวันพุธที่ 9 เมษายน 2568 นี่ก็ขอสิ่งศักดิ์สิทธิ์จงดลบันดาล ประทานพรโชคลาภ ให้ ให้พี่น้อง ให้เอฟซีทุกท่านทุกคนได้รับโชครับชัย ผู้ข้าเองก็ เฮาก็บ่ฮู้เลขสิออกตัวใดเนาะ เออ ผู้ข้าเองก็บ่ได้ฮู้เด้เนาะ ว่ามันจะออกตัวใด ก็เพียงแต่ เอาเป็นแค่แนวทาง เป็นเพียงแนวทางให้เอฟซีลองไปพิจารณาเบิ่ง โปรดใช้วิจารณญาณในการรับชมเนาะ ถ้ามักก็ตามเนาะ บ่มักก็ผ่านไป ครับ เป็นความเชื่อส่วนบุคคล เฮาก็อย่าว่ากัน ผมเองผมก็บ่ฮู้เนาะ ครับ คันพี่น้องมักก็พี่น้องก็ตาม บ่มักก็ผ่านไปก็บ่เป็นหยัง ก็ถือว่าเป็นเพียงแนวทาง ครับ ให้เอฟซีได้นำไปลองไปพิจารณา บางเทื่อบางที บางทีบางท่านอาจจะ มีเข้ามีหลุดเนาะ ครับ มันก็มีเข้ามีหลุดเนาะ เป็นของธรรมดา ผมเองก็บ่ฮู้ดอกว่ามันสิออกหรือสิ แต่ก็พยายามให้ พยายามให้ดีที่สุด อยากให้ร้อยเต็มร้อยเนาะ ให้เต็มร้อย พยายามหม่องใดศักดิ์สิทธิ์หรือว่าหม่องใดที่ว่าให้มันแม่น ก็พยายามไปหาให้เอฟซีเนาะ มาฝากเอฟซี มาฝากเอฟซี ให้เอฟซีได้ลองไปพิจารณาเบิ่ง ครับ แต่จั่งใดก็อย่าว่ากันเถาะ ผิดหรือถูกก็เบิ่งเพื่อเป็นแนวทาง ครับ สาธุ สาธุ มื้อนี้ก็ขอ บ่มีหยังหลายดอก มีแต่แนวทางเนาะ ก็ขอฝากเอฟซีทุกท่านทุกคน สาธุ ครับ ขอให้ปังๆ เฮงๆ เด้อ ครับ ทีนี้วิถีชาวบ้านแล้วก็ สาธุ วิถีเด็กใหม่ ต้องขอขอบคุณพ่อเดือนนะครับพี่น้องครับ มาหาแนวทางจุดธูปมงคลจุดธูปเสี่ยงทาย ขอสามตัวตรงๆ ครับ ปู่เวสกายทิพย์ครับพี่น้องครับ ตำลาวข้ามโขงวันที่ 9 เมษายน 2568 นะครับพี่น้องครับ ก็ต้องขอขอบคุณพ่อเดือนหลายๆ และอีกที่ขาดไม่ได้เลย เอฟซีที่น่ารักทุกท่านทุกคนที่คอยคอมเมนต์ คอยกดไลค์ กดแชร์ กดติดตาม ขอให้เอฟซีจงมีสุขภาพแข็งแรง อยู่ไกลอยู่ทั่วประเทศ กลับบอกกลับบ้านก็ให้กลับด้วยความปลอดภัย แล้วก็ให้ถูกสามตัวตรงๆ เฮงๆ ปังๆ ไว้ด้วยกันรวยๆ เฮงๆ วันที่ 9 เมษายน 2568 สาธุ สวัสดีครับ ครับ สวัสดี สวัสดีครับ